예, 당직실입니다. 예, 김, 예, 예, 이거 좀 높네. 뭐, PRN 나온 거 없어요? 아, 그렇군요. 우선 너무 높으니까, 뭐, AAP가 안 되겠네. AAP로 하는데, 아이고, 라인도 없어요. 그럼 저기 뭐, 대놓고도 안 된다는 얘기네? 그래서 너무 높잖아, 지금. 38도보다도 30, 넘어버렸는데. AP 두 대를 주면 뭐 LTV로 들어가나요? 일단 노력을 해봅시다. 일단 노력을 해가지고, 한 시간 지나서 안 떨어지면 그 다음에 대놓고는 하더라도, 예, 일단 AP 그럼 두 개를 줘보세요. 두 개고, 그 항생제는 필요 없겠어요? 너무 열이 올라가는 이유가 있을 건데, 항생제 안 들어가나요, 지금 이분은? 아, 일단은 그러면 AP로 해보고, 안 되면 나중에 다른 방법 쓰죠, 뭐. 예. 온도가 너무 올라가지고, 이분은 또 혈관이 나빠가지고, 이렇게 혈관에다가도 주사를 놓을 수 없는 상황이라 해서 할 수 없이, 우선 최대한 용량을 먹는 걸 갈아가지고, 이제 코로 들어가는 걸 해보고, 2시간 정도 지나서도 계속 그러면은 이제 다른 조치를 해봐야 되겠죠.